హలో నమస్తే. వెల్కమ్ టు మై ఛానల్ తెలుగు సందడి. శీతాకాలంలో కానీ, లేదు అంటే వర్షాకాలంలో కానీ దగ్గు, జలుబు అనేవి మనని వేధిస్తూ ఉంటాయి. అటువంటప్పుడు మనం రెగ్యులర్‌గా చేసే రసానికే మన ఇంట్లో ఉండే కొన్ని ఇంగ్రీడియెంట్స్‌ని యాడ్ చేసుకుంటూ, ఈ విధంగా టేస్టీ అయిన రసాన్ని తయారు చేసుకుంటే మనకి దగ్గు, జలుబు నుంచి ఉపశమనం అనేది లభిస్తుంది. సో, చూసేద్దామా అటువంటి రసం రెసిపీ ఎలా చేసుకోవాలో? దీనికోసం ముందుగా కొద్దిగా మిరియాలు, ఒక చిన్న ఉల్లిపాయ, అదేవిధంగా కొద్దిగా వెల్లుల్లి రెబ్బలు ఒక 5-6 వరకు తీసుకుంటే సరిపోతుంది. నెక్స్ట్ ఇంకా కొద్దిగా జీలకర్ర, కొద్దిగా ధనియాలను వీటన్నిటిని కూడా కచ్చా పచ్చాగా గ్రైండ్ చేసుకోవాలి. చాలా కొద్దిగానే తీసుకుంటే సరిపోతుంది. ఎక్కువగా అయితే ఘాటయిపోతుంది. సో, కొద్దిగా తీసుకొని ఈ విధంగా కచ్చా పచ్చాగా చేసుకోండి. సో, ఇప్పుడు ఒక ప్యాన్‌లో ఆయిల్ వేసి, ఆయిల్ హీట్ అయిన తర్వాత కొద్దిగా మెంతులు, అదేవిధంగా కొద్దిగా ఆవాలు వేసి, ఆవాలు చిటపటలాడే వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ముందుగా సిద్ధంగా దంచి పెట్టుకున్న ఈ పేస్ట్‌ని కూడా వేసుకొని ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత కొద్దిగా కరివేపాకును కూడా వేసుకుంటే టేస్ట్ అనేది బావుంటుంది. ఇవన్నీ కూడా బాగా ఫ్రై అయిన తర్వాత కొద్దిగా ఇంగువను వేసుకున్నాను. ఈ తాలింపంతా ఫ్రై అయిన తర్వాత సిద్ధంగా ఉంచుకున్న చింతపండు రసాన్ని వేసుకోవాలి. సో, ఈ చింతపండు రసం వేసుకున్న తరువాత హై ఫ్లేమ్‌లో పెట్టుకోవాలి. సో, ఈ చింతపండు రసం ఇంకా కావాలంటే వాటర్ కూడా యాడ్ చేసుకోవచ్చు. సో, ఇప్పుడు కొద్దిగా పసుపు, అదేవిధంగా రుచికి సరిపడా సాల్ట్ వేసుకొని కెరలనివ్వాలి. ఎప్పుడైతే కెరలడం స్టార్ట్ అవుతుందో అప్పుడు ఫ్లేమ్ స్లో చేసుకోవాలి. సో, ఆ విధంగా స్లో ఫ్లేమ్‌లో 10-15 మినిట్స్ మరగనివ్వాలి. ఈ విధంగా మరిగితే చాలా టేస్టీగా ఉంటుంది. సో, ఈ దగ్గు, జలుబు ఉన్నప్పుడే కాకుండా నార్మల్ అప్పుడు కూడా తీసుకోవచ్చు. ఎందుకంటే ఇందులో కొత్తగా ఏమి ఎక్స్‌ట్రా యాడ్ చేయలేదు కనుక చాలా టేస్టీగా బావుంటుంది. ఎవరు తీసుకున్నా సరే. ఫ్రెండ్స్ మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.